chơi chơi đó lâu mày tọc xe hở mình đã thấy cứ in bú sắc chiều chán nè xâm đánh này nè chạm mập lên đại hán trong chùm đường lục tình phu đặt chi chiang châu chùm tình phu sống cướp đại hán lục cứ đặt chi chiang rì bàn chùm ตอนที่นี่คือปีครูจุบุญสมัยฮานรวมคณีกุมจัดชูโลกมาตามเพลย์ฮอตเหนื่อยหายเสียหายบ้านทำนอมสมัยจริงเชียงเตอร์สมราสันเตอร์บ้านสมัยยืนไปเช็คเช็นไม่เคยชอบเช็คมาอย่างนี้ท่านนี่ไปเช็คเช็นไปเช็คเช็นสมนายจ้างทุ่ยจ้างไอ้ตัวแต่มาเลยยังคือจะสนิทใจไม่รู้มันสดายเปียบุกยาจมวยนังเสียงอีมาโจโจนังลิวปามปันแต่มือรึปีรบกิจพูยังจมมันเป็นเด็กยังทเวริจตุรักเปียสไลฮานคือสมัตรังนะให้ไอ้ไทยเนี่ยกีทวินจังขยำก็มันโยลได้บ้าลูกโยลถ้าขยำก็หอบลูกจังสำหรับขยำมาจ่อบ้าโยลถ้าสไลฮานประมาทลูกกู้ตายแต่เราเกี่ยงยิ่งเขาเตอร์บนโต๊ะเกะได้บางจมูกมันแมนจังสลับโดยเจตุนซอยนาตินี มีเรื่องคลาลุกมันดังตีหรือตามเพลมาสิงยามคือยังตะตุลบันดำดังเสียงอีจัดตอบไว้จือจังตอบยังใจหายอีนับไปสองสักยิงสำหรับครูซาเยิงเชียงบุรีเนี่ยนะลูกดังเตี้ยปีบ่าคลำนะตื่นบันบันดาสิงยามแต่ใบจีตะตัวบันกาประมาทไปลิวปังปวดจีอ้อสำนอยเมนมันดูกราวมิกนั่งดังทางยิงคลายจีสำนอยปุกเกชับชับนี่เฮ้ยขยมชุดที่ได้ปีกาช่วยจับระบอกลูกแต่ขยมโยธาลูกทั่วกาดอยกำหังแบบนี้คือวิบันตรีเตบ้ามันโยตัวที่จำเมื่อสันเตจำในใจเตหายประหารเรื่องร้ายอายหนึ่งปลายปลุลบัสไลฮันปฏิจังแมนฉันคือขยมมือเกี่ยข้อให้คือขยมทั่วลูกขอตอนเป็นนี่ขยมนั่งสลับจมูกลูกได้ลูกตรัสทรมเกี่ยจอมพิวเนอไอกำหนังไงเดือดพนมลีสานลูกมันไอกันจอมสลับพ่อยังกันยุลหายลีปางบันตตัวยังสายยุนตะวิ่งกึ่งฮะบ้าเรื่องตะจิตแบบนี้จำไทยสายจำได้ยังจ๊อ
ង់ធ្វើវិញហើយព្រោះឲ្យទៅវិញសិនទៅមិនក៏សម្លាញ់ហានមកទីនេះអឺលោកខំមកពីឆ្ងាយនឿយហត់យើងមកមើលលោកមើលលោកសម្រាក់ស្រួលទេយ៉ាងម៉េចហើយមិនហ៊ានឲ្យស្ដីហាននឹងបរំទេនៅខំនឹងយើងទៀតត្រូវថាស្ដេចហានក៏អីកងប្រមាថមនុស្សជាពាក្យនិយាយតគ្នាម្សិលមិញជួបស្ដេចហានគឺពិតជាដូចគេនិយាយមែនដូច្នេះមកចោះចូលនឹងយើងស្ដេចក្រោយហើយហ៎មិនលាក់បាំងនោះទេយើងមានចេតនាធ្វើចឹងដាក់លោកមិនសួរថាហេតុអីទេសួយហើបានយករឿងរាជទូតឈូប្រាប់យើងអស់ហើយគឺរឿងនឹងបង្ខំឲ្យលោកមិនមកចោះចូលនឹងយើងមិនបានត្រូវទេគឺយើងមិនដឹងថាលោកនឹងចិត្តស្មោះឬខ្លែងខ្លាយដូច្នេះមានចេតនាធ្វើអញ្ចឹងគឺចង់មើលលោកព្រមនៅឬអត់បើលោកទៅដោយកំហឹងបញ្ជាក់ថាលោកមកចោះចូលនឹងយើងគឺជាការពិតក្រទៅប្រសើរជាងឆាប់ទៅគ្មានអ្វីគួរឲ្យស្ដាយទេមែនទេខ្ញុំមកចោះចូលនឹងស្ដាយហើយដោយចិត្តស្មោះពីគ្រោះជាមួយលោកនឹងកំចាត់ឈូលចុះអែតអីក៏លោកចង់ទៅវិញរឿងដែលខ្ញុំចង់មកចោះចូលជាមួយលោកបានធ្វើឲ្យសៀងអ៊ីខងតបឈូបានវាយចូលជីងជាងសម្រាប់គ្រួសារខ្ញុំជា100នាក់កំនុំនេះខ្ញុំត្រូវសងសឹកអូមានរឿងចឹងអារម្មណ៍លោកយើងអាចយល់ហើយការពុតញាតរបស់យើងពេលនេះគឺដំណឹងមិនច្បាស់លាស់ស្ដេចអញ្ញាព្រមធ្វើជាបងប្អូនជាមួយនឹងយើងទៀតខ្ញុំបាទលោកប្រុសសៀងអ៊ីក៏ជាសត្រូវយើងដែរពួកយើងរួមគ្នាប្រឆាំងឈូយ៉ាងម៉េចដែរចេះចុះលោកទៅវាយយកជីជាងវិញសិនយើងជូនពរលោកឲ្យបានជោគជ័យមកយប់នេះណាយើងជប់លៀងជូនដំណើរលោកតោះណែស្ដេចហានសៀងទីដឹកនាំទ័ពធំកំចាត់ឈីសង្គ្រោះចុងលីមីពីការឡោមព័ទ្ធតែអ្វីទាំងអស់ដោយការពិលឹកមុនដែលធ្លាប់កើតឡើងជាពេលដែលសៀងទីដឹកនាំទ័ពមកក្រុងភំវិញយុទ្ធសាស្ត្រនៃសៀមអ៊ីវាយលុកតែមិនយកកើតឡើងជាថ្មីទឹកដីឈីកើតឡើងការបះបោទៀតហើយហើយកាន់តែសាហាវចុងលីមីទៅយាមការពារប្រយុទ្ធចាញ់ដកថយទុកទាប់នៅក្រុងភំវិញយើងចេញពីនគរឈីភ្លាមអូឯងចាញ់យ៉ាងដំណំបែបនេះក្នុងនាមជាមេតបធំនគរឈូមិនឲ្យយើងសង្គ្រោះនៅឆ្ងាយខ្មាស់គេណាស់ទាំងអើយពេលនេះបែរជាចាញ់ដកថយមកវិញទៀតសម្ដេចចំពោះការបរាជ័យនេះខ្ញុំគ្មានពាក្យអីនិយាយទេតែដោយសារតែចង់លីមិនចង់រស់នោះគឺចង់សុំបញ្ជាជំនួសបងប្អូនច្រើនរាប់ម៉ឺននេះសុំបញ្ជាបញ្ជាស្អីទៅសម្ដេចដែលសារនៅពេលដែលលោកនៅទឹកដីឈីពួកយើងអាចទទួលជ័យជំនះមួយហើយមួយទៀតនោះព្រោះទៅលោកនៅក្នុងចិត្តកងតបមានក្តីសង្ឃឹមក្នុងចិត្តគិតថាតាមលោកអាចនឹងបានឆាប់ត្រឡប់ទៅផ្ទះទៅស្រុកកំដៅខ្លួនឯងបានឃើញញាតិរបស់ខ្លួនឯងដូច្នេះទើបមានទឹកចិត្តអង់អាចមានកម្លាំងខ្លាំងក្លាតែក្រោយពេលដែលលោកទៅបាត់នោះធានហឹងដឹកនាំជនជាតិឈីវាយលោកមកយ៉ាងសាហាវពួកគេក៏មិនខ្លាចស្លាប់នោះដែរ
ปุกกิดับไปกาเปียนกอกาเปียนตักในดวงตาขลุ่นไอแต่บองปอนปุยมันจุลมันจุลตาหายไอปุกกิตรีพดูชีวิตปุกกิปุกกิก็จ้องเติมเตี้ยดังตาจ้องชับมันจับสังเครียมเนี่ยสำนักกูตะกึศประกายคือไอ้กับสะคลายสลับสำดันสมอชงลีไม่นิกี้อจอบสันเตอร์ขยมนังสำลับคลุนในขนงวิมีนสมอภัยตัวปีสำดันยืมมันไอ้สลับดิยังได้ตุ๊กจิบไอ้ตึงยกกร้องลีชื่อมาไว้หน่อยตอนแต่บ้านหรือเด้สำดันสำดันจงลีไม่สมสำดันกึดพองเตอร์นะบ้านน้อมลูกไม่ต้องไม่ตื่นบ้านบ้านสำได้บังทองเมย์ตอบจงลีเมย์ตำแหน่งสะจึงตะตีบังหายไปจัดสมอจะปวดบองตบตะเกียบบังจันใต้เข็มโยธาสำเร็จรบกี้ก็มีนหายพอได้บอมทรบกันเต้หรือมุจจตสะมันตรำเตอร์ไอ้ดังสไอเต้เยอะช่างช่างชั่งมาหายหายพอปนังเยอะมันอายุเต้เยอะจนพวกตักใดนู้คือมันจับอารมณ์ไล่คือเยอะมันอายตรำพวกจนจิตถอดทิพจนจิตชีมันกรุบเยอะหนุ่เต้ยุลเต้บังทอมเมื่อทรบกันเต้ไปลุกมันย่อไปรุ่ยกับเตวิ้งบ่าวแบบในเต้คือช่างมันจะชกระหดนี่คือจักเย่กำลังยังมันเชื่อท่าทีนหังโนคือมีนสมัติเฮสไอเต้ไอ้เนี่ยตบทมยังดับมันฉันบังนี่มันไอ้สำลับทีนหังแต่จับเกตังรู้ยังช่างเมื่อแต่เกมีนรูปเรียงอย่างไม่เต้สำได้หรือถ้าสำได้จังเลือกตอบเตอร์ตักได้ชีมดองเต้เอ้ยมันเข้าเต้ตักได้ชีมีนอาสานมันบานเต้ต้องบังยีจันเต้จะมังเนี่ยจะได้กับจับเทียนฮังมันไอ้อากิฟได้ประดักติดเต้นะสำได้เป็นนี่คือเชี่ยวการล้อไวลีฟางพวกยังคือเตอร์ปัดโบลตอบไวลีฟางมันไอ้เอาตอบทอมเตอร์เพลย์ช่างไงใบนี้เต้เต้ลีฟางคือตระกาเกล้าไม่เทียนฮังมันกลัวถนัดโดยลีฟางเต้มันก็คือมันบานเลยยังตรอมนั่งกับหังนี่เหมือนบานเต้ลิปางอายมีสมัติเพียบไอ้กีมีนชัดจังบานเก่าเมย์กีสมันแต่อังเลหันสิงคือไอ้ขี้เนี่ยยังบ้านไอ้กีขอหาสำได้เป็นนี่เองผู้บานกบอดหายนักโก้สได้กลายคางจึกมาโดยบนเต้บ่าวใบดีต่อระเตียนอาชีพอาทิริกลุกมันไม่กลัวหายปกกันแต่จักคือการแต่กับสาหายนี่มันเปรอะปอนนักอายุกาเต้อำนายเก่าเมย์มันเป็นปึงตะลึกกาจังชนิดไอ้คุ้มครองบานเลยตบทองเสียงอีกยมมีกำลังคลั่งปังเลือดดุกคืออำนาจสู้บังสลับบ่อยกปรับตามปีมลไปที่รูปรุมในตะโกนแต่ผมไม่จ้องกรอยต้าอย่างไหมคือดูจะพูดเกยังจังสลับครองเพียบตนซอยสลับมันได้หรือปกจำนั่งถับปกจ้องเยสไอเตอร์เฮ้ยปกจ้องถ่าหนึ่งโกชุกขับมลใครทุบตามไปที่รูปรุมได้ไหมแม่ติสลับเข้มสันเตอร์ขยมเหมือนแม่มือสาจุดตะซะกรอนแต่เหมือนวุ่นจัดด้วยเฉียวปกคือปังเลือดตายวิธีได้ขมิ้นประโยชน์เต้กาหลอมปอดกรองผังขยมไฟปุ๊กกำสั่งห้าสับมือเนี่ยชักชายเตียงอ๋อรถปาร์ตไปจังทัดมือตาลือปางมิ้นสมัติเพียบไอ้ไปช่างจมูกขยมตีสำได้ปีนี้มาโดยพิมลตีนึกแต่ตึกในชีเยื่อคือบันไดเอาเกี่ยประมาทหนานไล่เปี่ยสมองตัวตะเจี๊ยสมกุลอาจารย์มาไม่ได้การตีขยมมาสมาชิกรุ่นท้ายเราไม่เทียนห้องกันไล่นากรมิ้นแต่สไลมิ้นตะลุกมันเนี่ยมันเข้าไล่สไลมิ้นตะขยมมันเนี่ยตีขยมพระพุทธเจ้าวิธีได้ขยมไอ้จับใบกอลลือปางคือมิ้นตะเฮ้ยWhat?
ดอกอัตริมาหายลูกเนี่ยบงรถลูกรถได้เตอร์รถก็บ้านไอ้เอ้ยตัวเสียงไอ้บลอนน่าเอ้ยพวกเกิดง่ายไปตีนี่จะง่ายมาพูดจริงเอาช่างซาลิงกงไฮสปีดยึดก็ซาลิงกงได้บังรถเต็มก็คู่ไปไล่บ่ไอ้ลิงกี้ปีรถเต็มยึดสปรักให้จอดเพลี่ยงกูยึดขับรถเตอร์กูยึดขับรถเตอร์ขับรถเตอร์เอาเลยชกเพลี่ยงเตอร์เพลี่ยงกับรถบ่ไอ้จอดรถเตอร์หน้าดอกคืนชกชกรถเตอร์รถเตอร์เจ้าป่อนาทีนี้พอสัตว์ที่เป็นนารถเปียกยืนนึ่งสำหรับผู้อายเจ้าเปียกนะเจ้าป่อเมาเฮาหวัดคุยลูกประจำจีไอชาประมงตะเคียนแต่ดอกทอยอริขบุญหนึ่งยองตายหายปัดปองยองตายคือยกกระบาลไอตะชุบหนึ่งลูกประจำนะกงพวยเอ้ยองตายมันบาดปองเอ้ยจำได้ไอประมงกองตอบเซ่ประกอบหนึ่งจำเพียงแตงปีคือเขียนบัญชีไปยืนคือไอตะเคียนนามันเนี้ยดอกทอยจริงพี่จะปรุงลายหรือเต้บ้านเจ้าป่อนายองตายนะกรุบเครียดคือเตรียมจะต่อสู้แล้วนะกูจะตุกไอจูบบองปูนสำลับโจ้เสียงไอ้ดักหนอมตอบได้ปะตัวล่ะบาดประกอดเฮ้ยขย่มประคลายเจ้าปอจะหลอมได้ก็น้อมเนี่ยซื้อมากร้มเวียงเตอร์ขางจึงขย่มคืนเด็กปะตัวหนึ่งภายในปัจจัยอัตริบอลแมนไอ้เมื่อคืนเด็กปะตัวปนประกอดไอ้เมื่อคืนรุกระบอกเกะหรือเมื่อคืนตรงเจ๋ยเกะตรงเจ๋ยตรงเจ๋ยอัดเคยมาดูเตี้ยเหมือนพวกไอ้เพย์โจ้เกะจะรอช่วยยิงไฟสนามนะเมตอบลูประมาณทั้งไงมุนเนี่ยเสิร์ฟกาบาริกาเสียงอีเปนิบานดักนอมตอบถมตะกำจัดนกอชีเมื่อเตอร์เปเนี่ยเกบานจอบเนื้อตะได้ชีหายเกไม่ยังอายมาลืมอย่างนี้เนื้อขณะเปเนี่ยฟันจังบ้าจะเลือกตรงจีเสียงอีบัญญัติทำไมบัญญัติทาเกได้เอียจัดคลายปุยงแต่ไวปุเกนี่เจอละบัญบัญชาตบฟังจันปลาบัญจังปุยงฟูไม่ตื่นทำไมซัวไวตื้อนี่คือเจ้าการละอ้อได้ฟันชักไอ้ปุยยืนนั่งไวเอาสหายเป็นนี่คือปุยยืนขี้ฉลาดไวลุกเหนือแต่จะบังนี่คือไวคือประกอบจิตเนี่ยมันขาดหนุ่มเท่ไวปรับเจ้าปอหอยหนังฟันคุยเถอะไปชนีหอยแต่ตัดดามตุ้งจีระบอเสียงอีเมาบาดชัดเถอะลูกวันยุลหอยชิฟ่าจำบังนี้บ่อาจไวชเนี่ยสำคัญลูกกือเลือกตักจัดตอมลูกอุปราชดักตรงเจรบอสมดัชปัจจุบันบานสบายได้คลังนะมาตามเขยมยลมันดอกปีทั้งไงตีคืออาจใบดอกยงตายจีมันขาดลูกลอยตัวเอ๋ยเหลียวปากยลธาสมดัชดักดอมตอบเตวัยลูกได้ตัวกรอนแต่จีบที่มันดอกอัศน์ปนดอแต่ยื่นยลธากรอนจะบ่เพ่เจ้าป้อปนดอกก็หอบพันได้จางเลี้ยงมันข้าวตีฮะลูกอุปราชกุมรุยเอ้ยมันดอกกลาขายหนึ่งใบลูกเฮาช่างบ้านเฮ้ยสมริกาจะเรียบลงอบรักยี่เตอร์ข้างกระตอบหันเมียนตอบจมนุยทะลิบังไงมันดังทำเมียนจมนุนตอบประมาณนี้ยี่เตอร์บ้านลงอบรักหรือมุกเลือบังดังถาสำรักมันเลิกขนมจมลมเตนุสดายดากำลังตอบปุยยืงบนกรอนบ่าวไว้ยกเฮาช่างบ้านล่อนนักแต่ตัวปีนี้บ้านปัญญาจะตบตัวเลยโลปราชัยมีเชื่อบอกขยมตักดอมตอบแต่งออกจังจะตบตัวจมุยนึงสัตว์เราปีนี้ตีลูกดักดอมบรรลุใบกรมประโมลตุงเจสัมได้ฉาบจ่ายเจงเพลียมตื้อลืบล่อนะฮัดไอ้มันอายเอาตุงเจสัมได้ทะเลขนองได้ลิวปางบ้านตีตัวตัวมีเชื่อเออ
มีนสายหายก็มีนเสียทีได้เอ๊ะดักมามาเด้อสีมามาเด้อเฮ้ยยังไงไอ้ยังไงดังไงโดยมนุษย์อาสังคมจังคนเสียงอีเมาจ้าคลายสายตือขยมจ้องประยุทธ์จมูกหนึ่งกีน่ะบางจังทีละเนี่ยเฮ้ยบ่ไอ้เถื่อเรื่องจังสังกัดขบาลไอ้โดยปราตูบ่ปัดตักจัดตัวบ่ตักจัดตัวแบบนี้เถอะเฮ้ยจำบ่ายบ่บักขยมได้จังบ่ได้ทำไม่ได้สตับตือเจอปอพลมรบนี่ติดเลยเอ๊ะปีบนคือเกรโรซีขังดงไอ้จะบังจมูกเกไปเวลาชราจึงเกเกคานพลมอยู่หนักมาหอยโดยคานพลมอยู่หอยตั้งปีหันสิงหมดดอลเกจะแต่พลมมันชบสองแม่ดิดูวันตาไอ้จังยืดเลยสำนักจัดตอบจมูกมาได้เมื่อเธอปุกเกมันเนี่ยมันเนี่ยจ่อคือปังตะลือปุกเกเรียดังอัตริใบลุกโดยฉะนั้นน้องจัดระบบเจอพ่อมันรีเรียพลมลมไส้ของบอลยังก็มันรีเรียได้ทั้งหมดทั้งหมดอย่างนั้นเลยคู่กับไอ้กระตือกระมือมันยุ่งที่ไหนฮ่ายังมันกระชอนดีก็มันคว้าชอนได้สำหรับมีนเป็นจีแต่หน้าได้ดรอถอยสำหรับขยมยืมเรื่องอะไรเนี่ยตัวจนเดินซอยแต่มันได้ไอ้กอดเธอแต่กัดขบานแต่เฮียนชูเชียงดำเนี่ยได้บ่าวมันเนี่ยมันเนี่ยดูจะไอ้จังมีนกบ้าเสียงอีดอกมันก็กัดออกได้เอาเลยจอบแกงปีนี้ในไกลนี่จอบแกงมันอายเต้ไกลตอบระบอกเจอป้อนในยงตายยมก็มันเจอได้สอบสายไปจีปรับตัวผู้ประยับตมลุกโจข้างกร้อยในตัวหานมันอายสเตียสตือมันสดายในกาสลับตัวจะเดินซอลแบบเนี้ยก็เติร์ตมลุกไอ้บ้านได้บ่ไม่ยงตายไอ้บ้านบอดสวัสดีแกมีตอบผู้ตรลองปอดให้ให้ตอบหันตะตูบานตอบจำนวยตายจำไหลนู้คือตรงเจระบอสไดฮันตรงเจสไดฮันมีจกูดให้ลูกอบรายสไดฮันคือผู้จัดดักนอมตอบกาปีนึงไอซินยางจิงมองกับจัดเมินมีสมาร์ตผู้ยืนตุ๊บตุ๊บมันชนิดลูกอบรายผู้ยังกิจสันเตอร์ลูกอบรายผู้ยังกิจสันเตอร์อย่าล้อมีสตรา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 มี
ยืนสตรีมือสตรีรับประยัดรับประยัดสมาธาปุยยึดจำนายกำลังอ่อเจจราให้จับฟังจากบัดบานให้ก่อสำหรับบัดบานจราเนี่ยยกตรงใจดิยกมาทั่วใส่เต้าเป็นแม่เอ้ยให้ขาดบ้องมาดูอ่อจราติดนะแล้วแต่พอจังสบายได้มันกี่ลูกตาเอ้ยตีเอ้ยว่ารักจมยุลกูแต่ตาไวก็ไปกุนฟานจังตาไวตอนเช่นเนี้ยไวเอกีนึงลิกดุบนักเขาใส่หาไม่ช่วยตื่นรอแต่เป็นเนี่ยยกบานตัวจีก็จ้านี่สบายชัดแบบนั่งเอ้ยจังเลี้ยงนะลูกจังเลี้ยงไม่ตอบต่างออกรำครุบคณิตทิมอายุลขยมอายุลอัตในจำบางปีนี้ตีมวยกือเธอเอาเรียนในสิ่งยังดังทากรุษาหันเมียนสมัติเพียบกาพิปุกีตีปีเลิกตักจัดตอบปุยยืงเมื่อจ่อตักมกตะเห็นปุยยืงในปีนี้ในเมียนตักมกกำสะจำพวกตอบชูติดตีไม่ตอบต่างออกสมัยเอาชื่อโจขนงเออหลวงจ้าเลี้ยงอ่ะสมชื่อเจอจ้ะสำหรับลูกโอปราชปราชัยมันเหมือนเชียงกำห้องระบกวัดที่สมลึกเล่นตัวปราชัยตอบนักรองสี่อย่างเตียงบุลคือใจตอบไว้ลูกบอกบองกรองวิธีแบบนี้คือมันตรมแต่กับเราไทม์เตียงคอมมินไฮพอลตีนสลายฮานไวชเนียเลือกนี่คือสำนักรู้ที่ขยมก็สมเอาสำหรับลึกเล่นตัวเราลูกโอปราชได้ตามปู่ลูกอยู่จำบังนี้ใช้มันไอ้ที่มันปะปอดเรากำลังที่ตรไม่ตอบไม่ในใจตรกระลามามากระลาย่งมันสคำถามลูกปกไอ้ไว้สิ่งยางยกบ้านเฮาช้างบ้านเต้ตรังแต่ชื่อจับบังดำใบยังกำจัดชี้ดันดำเปลวเลียชลิดบ่มเพยอาละอัดเลวปังปนเนาะจังชกประตูลูกอบรายเฮาลูกอบรายใบบ้านหล่อเมียนไอ้บรรทุกกอดเต้ច្បាំងចាញ់បាត់បង់ទងជ័យតែយើងមិនដឹងត្រឹមតែជាក្រណាត់តាចាញ់ក៏ចាញ់ទៅមានអីសំខាន់ចាំយើងកំចាត់ទឹកដីឈីហើយយើងទៅវិញកំចាត់អាល្អិតលាវជីរីឯច្បាំងនៅសិញ្ញានៅមុខលោកឪពុកអ្នកណាក៏មិនអោយរំលឹកពីរឿងនឹងដែរអ្នកនឹងគឺល្មើសច្បាប់សម្រាប់បាទ
สำได้ขยมอาสมัติเพียบสมดาตัวมาลูกปกฉับกรอกหลังมากรอกล้างลูกอาจจะเกียร์ใส่เออขยมชมมันอาจจะเกียร์ใส่ไอ้ครูได้ดิลูกปกขยมอัดมินกำนัดมันตัวลูกปกนุ่นลายกับทวินช่างทวินช่างช่างไปบาดจัดนะขยมกระดิบปกหลังเดี๋ยวเตะมันกรอกดิน้องนี่ใช่เจ้ามาดสมได้กลมเอ้ยหลับเขียวสั้นคือขย่มฉันได้ยังบัญชีปกข้อรื้อกระเทือมันแปะป้อนน้ำปกเต้ฉันโตไปสิ่งอย่างคือดับใบดันน้ำเปรี้ยวเลียขย่มอ้อยกำจัดนกโอชีหายไปนี่คือบ้านบังกราบหายยศสักปุ๋ยเยิ้งคือบ้านสำรัญนี่คือโจกใจมันแม่นปราใจหนุ่เต้กรอกแล้วมั้งเต้คือปราใจจังอย่างทนทงอทั่วบัดบองตรงใจนี่ปะปอละตักจัดตอบเฮ้ยนี่ตันใต้ชิกนักกันจ้าเต้ตักจัดตอบชูคือตรงใจยัยมันแม่นเต้คือขยมคือเสียงอีอัตเรียชูเอาจากขยมชิเซบองหายครุ่นในครั้งสมรภูมิตอบชูนึกจะตอบระบอกสไนมันจังมันตัวครุ่นไอถือไอ้ปกฉับกรอกแล้วมั้งกรอกแล้วมันบาดเด้เฮ้ยบาดเฮ้ยมีใจตรังเจ้าการเป็นปกมีนกุลสมบัติทมขลังนะขยมกุลสมบัติทมเลี้ยสาวใหญ่ลีปังเกตรปกบังคอมสมใบกรงก็เล่นตรกายกตบตั้งมูลด้วยชีวิตบุญปกให้ไอปลุกเก๋คลายปกด้วยชนะให้เติบประทอยหนังกรุธนะปราวิธีนี่เลือกเนี่ยตกท่าสำนางให้เลือกร้อยกิจบ้าจิตสลับกลายกบุญตอบท่ากิจไอ้กลายเจ๊กี้ลูกบอกเลือกเนี่ยทวีอักษรบานเคยสมัติเพียบเหลียวบ้างคือเมียนใต้ปนังคือปกช่วยอักษรมือกิจบ้าปกที่มันไตรสร้างคุณสมบัติทมปกที่เนี่ยเมียนคุณสมบัติมันไตรเมียนคุณสมบัติทมนะไตรเตลูกปกมาฉับกราบหลังมาปกกราบหลังมามาเน็ตตัวเต้มันยืดไปปุ๊บขย่มมันอายยืดที่เรื่องนี้คือทนายกร้อยชกกันต่อติดหายก็ชดหลักได้ขย่มชุนปกเต้จะปรุงเป็นตัดตัวปกตรสบายสุดออกคนได้ย่อยยิ่งเละจังวะเฮ้ยปกมากับปกกันใครแบบนี้นายใหญ่เนื้อยิ่งสลับตื่นยิ่งเละจังหลงมาจับเข็มสนับปกยิ่งเละจังรัวเฮ้ยยิ่งเละจังรัวสลับเข็มสนับปกสลับกึ่งงี้สูตีแต่ปกจะมันไอสลับอัดบานการในที่นี้ตียิ่งไล่ดอกตกดอกปูไอดาขยมขยมขยมตรอกปกเก้ฉับสั้นฉับสั้นจังไอปกเก้ประมาทเด้กอดเจ้าปู่ระบสดาหันสดาหันนังเสียงเอเจี๊ยบบองพ่ออ่อนท้อแกมันนังอัดทวดได้มันรู้จักแบบนังเต้ปู่แกไอ้พร้อมนังไอ้เต้ขย่มพอดอยจมูกแกชาซีไอ้เอายังสลับเต้าฉับสันไล่ขย่มเต้ไล่ขย่มขย่มสู้ไอ้ไอ้จังรอเรื่องมือกับจังสลับขย่มสลับมาดอหายมันไอ้กวยคลายเตี๋ยเต้สลับขย่มเจี๊ยบกำห้อระบขย่มดำไล่ไอ้กึศไปกรุณในบ้านลิจึขย่มเนื้อตะเปียดดัดขย่มเจียประปอระบาดลิปังเอาปกเกเจียปกระบาดขย่มประปอนเกลิจึเจียปอนสไลระบาดขย่มขย่มมันจังตะตัวสกอลตาแกปลายมันกาเต้ดำใบประปอนเกเอาปกเกขย่มไอเตยสลับไอมันไอเตยสลับเต้ไอไตรเตรัวไอบานละอ้อดับใบกลอนเพราะไอ้ก็ตรายแต่รู้ได้เมื่อทายแกอ้อยละอ้อน้องเกตกับแม่สะดัดหันได้รู้ระเบิดจำตกเลยเลอะหลงนี่มันเหมือนเมตไอ้เหมือนเนี่ยพร้อมสับดับใบเกตี
นางเมียนตีก่อนปลอกขยมจำปูอันทั้งไงกลายก็มันประกาศทำให้ประหยัดได้นี่จะเรื่องทั้งไงกลายเตะสำหรับขยมในใจจมูกอันจำตกเตะนี่จะกันไล่ไอ้เรื่องเทนี่เซียงไอ้เซียงไอ้จะสตรีสระชันแกจังตาสำหรับสระชันปลอดสบายเกซี่สักเกแกก็สาปูยืนรอจะอังได้ตึมบ่แกจังปู่ยังถือจะมาเต้หรือมากับมือปู่แกตั้งแกถือบัตรรอสลับเอ้ยสลับเข้มสันเต้ปู่ยังเตรียมแต่รถวิทย์รถแกเติบบานทำไมสลับเข้มไอ้แต่ไอ้เมื่อไทยก่อนไอ้บ้านละอ้อเต้เรื่องเซ็งตีตัวไอ้เข้มรีบจำจับลาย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 มาท้าล่างต่อเรื่องหาดหุ่นล่างเต้เลือดล่างจับล่างจับล่างจับล่างเลือดจับล่างมือจับล่างตำรังชัวมือมือหน่อยเลือดล่างเป็นห้องใบกูตำรังชัวเลือดล่างตำรังห้องใบไอ้เฮ้ขาเนี่ยเลือดเต็มปะตำรังห้องใบทำไมทำไมใบน้ำจับล่างจับล่างจับล่างมือตำรังชัวตำรังชัวเลือดล่างไอ้เนี่ยตำรังชัวจับล่างไม่เสียออกคนนะลายเรื่องล่างอะเฮ้ยโอ้ยไอ้พวกไซน่ะอันทั่วไอ้เต้แต่ขนมได้ระบายกันไอ้จังซับไอ้ซับซับลงไปจ้ะลงมาจ้ะบางปอนเมื่อจบสุดท้ายเสียงไอ้ยังหอบไอ้เจ้าพวกยังกุจีมันนู่นแต่หอบจกมันสมานในชายพ้องพวกยังรอไทยทัวร์การจราจรนะในตรอมอัดเคลียนเตี้ยไอ้กรุบเคลียนตามหรืออัดมันตามเตี้ยตามเตี้ยบางยิ่งตามเตี้ยยิ่งสำลักไอ้จงลบลูกไม่ตอบลูกไม่ตอบลูกไม่ตอบเบอร์ไซจำเรียกลูกไม่ตอบมันแน่นี่มาก่อเรื่องไปจ้องมาก่อเรื่องตินี่ลูกสไลด์สไลด์หันสไลด์เซียงเมียมันเชี่ยมันน้อยปุ๊กเชี่ยถูกแบบตายก็เตลรุกได้โยเต้เนียงมาตินนี่มันเหม็นทุ่ยจะเพียวตีคือจะเตี้ยสก้อบาโกนเจ้าเนียงทัวร์ดังจังเตี้ยก็มันตกถักขยมเหียนกากูซ้อมอ่อยซ้อนะลูกไม่ตอบในเยตรายก็จำนังอับรมปุกเกย์ไงกลายคำเถอกาก็มาก่อเรื่องบ้านถวยเชิงเท่าไหร่เอาไปด้วยจุกการตีนนะเอาไปด้วยจุกการจับล่างไม่ก็เจ๊แต่บังก่อเรื่องเอาไปเต้บ้านเต้บ้านลูกสไลอ่ะมันเนี่ยนี่คือจินเนสร็อกในฟองอีเป็นนิทวกายตอบชูสมกรุบลูกสไลมันใบกุ้งซ้ำฉันไปเตะฉับกระปรางมาไปตรังนี่มาลูกสไลในเกมมันคองเตะอาจารย์จังไรยองเชอร์สหายนะคือปุจจีมนุกมินควอมแมนรอจบเกยกขยมทวกบาปปันแต่ขยมดาเตาเมาในขนมจุ่มรุมเกลังควอลไฮในชนิดขยมกับมันสกอลในสร็อกมันเนี่ยนี่เกอาจุยปุ่ยยืงบ้านตีนี้ยืมกำตั้งใจนะเอาแต่ดอกถ่ายตรังหนึ่งเป็นกิจดักสิงโจลหมอกหายตึกดมหนึ่งหลิมโมขยมจินเนดักตือหายดักตือจมรุ่มขังเล็กหายเอาเตี๊ยสกอตอบชูนั่งจินเนตตูดบรรตอติดเรื่องมากับปุ่ยยืงจอดตะขนงทงหลิมโมรถกะเย่เต้มันอายเต้ปนตายนึกลานเชียงมารอยไม้เนตามพลายตึกตือขังเล็กมีนจียงมวยจูจูมตอนรวยเต้มีนรุ่งชกายมวยมันบ้านในเยจรันเต้ไปวิเลปทัดยันปกช้ำเชียร์เลวฮะไหนต่อสรุปบุญนี่
คือปลาชิมชีวิตปกชิมเป็นมันเนี่ยประกอบในครั้งแรกบอลโลกไฮ